ஸ்ரீசீலேசதயா பாத்திரம் ஸ்ரீபக்தியாதி குணார்ணவம் விஜேந்திர பிரபணம் வந்தே ரம்யஜா மாதரம் முனிம் லட்சுமிநாத சமாரம்பாம் நாதயா முழமச்சமாம் அஸ்மத ஆச்சாரிய பரியந்தாம் வந்தே குரு பரம்பராம் யோனித்யமச்சுத பதாம் குலவிமருக்ம வியாமோகதஸ்மிதராணி சுனாய மீனே அஸ்மத் குரோர் பகவதோஸ்தித ஏக சிந்தோ ராமானுஜித்தி திரணௌ சரணம் பிரபஞ்சே மாதா பிதாய உதய சரய விபூதி சர்வம் யஜேவனி யமீன மதன்வயானாம் ஆத்ய சர குலபதே குலாபிராமம் ஸ்ரீமத் பதங்கை வளம் பிரணமாமி மூர்த்தனான் பூதம் சரஸ்ய மகதாத்மய பட்டநாத ஸ்ரீபத்தி சார குலசேகர யோகி வாஹான் மத்தாந்திரேரு பரகார யதீந்திர மிஸ்ராம ஸ்ரீமத் பராங்கிக முனிம் பிரணதோத்மி நித்யம் இதீந்திரகுதபாஷ்யார்த்தாய த்வியாக்யானேன தரிசிதாஹ வரம் சுதரிசனாரியந்தம் வந்தே குரகுலாதிபம் வரதம் பிரதாத்ரீசம் சைனிசிம் கருணாநிதிம் சரண்யம் சரணம் யாமி பிரணதார்த்தி ஹரம் ஹரிம் பகிரந்தஸ்தமச்சேதி ஜோதிர் வந்தே சுதர்சனம் ஏனா வியாஹத சங்கல்பம் வஸ்து லக்ஷ்மீசரம் விதுஹு சம்யஞ்ஞாய கராபேன மகதா பாரதேன ச உபபிரம்மித வேதாய நமோ வியாசாய விஷ்ணவே தஸ்மை ராமானுஜாரியாய நம பரமயோகினே யஸ்துதிஸ்மதி சூத்ராணாம் அந்தர்கிரமசீசிமத் வந்தேஹம் வரதாரியந்தம் மத்சாபிஜனபூஷணம் பாஷ்யாமிருத பிரதானாத்ய சஞ்சீவயதி மாமபி பிரபஞ்சே பிரணவாக்காரம் பாஷ்யம் ரங்கவிவாபரம் பரஸ்ய பிரம்மணோ யத்ர சேஷித்வம் புதமீட்சதே துதம் பாஷ்யமதம் சாத்தம் புதம் புஜே லக்ஷ்மீசரம் பிரபஞ்சேஹம் துஷ்டம் ஸ்ரீரங்கதாமணி பிரமாணஞ்ச பிரமேயஞ்ச பிரமாதாரச்ச சாத்விகாஹ ஜயந்து க்ஷபிதாரிஷ்டா சஹ சர்வத்ர சர்வதான் அவிஸ்திருதா ஸ்துதம் பீரா ராமானுஜ முனேர்கிரஹ தரிசயந்து பிரசாதேன ஸ்வம் பாவமுகிரம் திருடம் ஸ்ரீரங்கேஷாஜ்ஞயா லப்த வியாசசௌஜ்ஞம் சுதரிசனம் வாசா விஜயின புத்திரம் பாஷ்யபக்திரச்சூசிதத்து தத்வயுக்தைஸ்தயோஜிதஹ சௌகரியாய புபுத்ஸூனாம் சங்கலைய பிரகாசியதே கிருத்னம் வேத்தி பாஷ்யார்த்தம் துதாம் சத்திதயே குபிஹி ஆட்யை காகணிகை வேஷானுபேட்சிய பாஷ்யவித்தவைஹி பாஷ்யம் கேத்வர்ணோத்தயம் விதிபதிர் வியாக்யான வாசாம் ததா காம்பீர்யாதனபத்தி தர்மிதமதிர் தூரே ஜனஸ்தத்ஜிராம் பிரஸ்தவியஸ்கசமீஸ்வரஸ்வஹிதனப்ரத்யக்ஷரூபோத்ருஜாம் ததுபாஷ்யம் சசபாஷ்யபுத்ததஹரிஹி சம்யக் ப்ரசீதந்து நஹ வாசூலான்வயசம்பவம் புதமனிம் ஸ்ரீரங்கசூரே ஸ்துதம் ஸ்ரீ ஸ்ரீ வாஜ்வஜரணாப்ஜத்வந்த்வசேவாரதம் ஸ்ரீராமார்ஜதேசிகேந்திரகருணாரப்தப்ரபோதோஜ்வலம் ஸ்ரீமந்தம் சரகுவபதேசிகமஹோ சேவே கிருபாம் போரிஹிம் கன்யாபரணி சஞ்ஜாதம் வாசூரகுலபூஷணம் ஸ்ரீரங்காரிய குரோ புத்திரம் சசகோபமஹம் பஜே அஸ்மத் குருப்யோ நம அகில புவன ஜன்மஸ்தேம பங்காதி லீலே வினத விபத பூத விராத ரட்சைத தீட்சே சுதுசிரசி விஜித்தே பிரம்மணி ஸ்ரீநிவாசே ஷீபக்திபரிஷத்துதாபிமோதாரவியபகிராணாத்மசீவரீம் பூர்வாச்சாரியசுரட்சிதாம் பகுமதி வியாசாபூரஸ்திதாம் ஆனீதாம் துஜாட்சரை சுமனசோ பௌமாபிபந்தன்வஹம் அஸ்மத் குருப்யோ நம விஜயதாம் ராமானுஜதிவாகர பகவத் பந்துலர தனுர் மாசம் அம்மவாரி விரதம் அந்த வைஷ்ணவ அத்யேசரு பக்தி சித்தரத்தோ அனுசந்தானமும் சேசுக்குனாரு ஆச்சரண சேசுக்குனாரு பரிபூர்ணமைன அம்மவாரி அனுகிரகாన్ని லபించారని అనుకుంటున్నాను తప్పకుండా లభిస్తారు మనమేం లేదు
అమ్మవారి అనుగ్రహమే భక్తులకు భోగం. అమ్మవారిని మన సంప్రదాయంలో పురుషకారం అంటాం. పురుషకారం లభిస్తే పరమాత్మ మనల్ని కరుణిస్తాడు. అదే మనకు భోగసామ్యాచార్య బ్రహ్మసూత్రం కూడా ఉంది. పరమాత్మతోటి భోగసామ్యం అనుభవించడం అనేది ఉంది, దాన్ని భోగి అంటారు. తరువాత సంక్రమణం సామ్యలింగాచార్య మనం చెప్పుకున్నాం. పరమాత్మ యొక్క జగద్వ్యాపార వర్జ్యం ఇతర గుణముల యొక్క సామ్యం సమాన ధర్మం అంటాం. ఆ గుణాలు వస్తాయి, దాన్ని సంక్రాంతి అంటారు. అలా వచ్చినటువంటి దాంతో పరమాత్మ గుణాలను సోసూతే సర్వాన్ కామాన్ సహ బ్రహ్మణ విపస్థిత అని పరమాత్మ గుణాలతో మనం అనుభవించుకునేటువంటిది మనకు కనుము అంటాం. ఇలా అమ్మవారి అనుగ్రహం, స్వామివారి భోగసామ్యం, తరువాత గుణసామ్యం, తరువాత గుణానుభవం, ఇది మన సంప్రదాయంలో భోగి, సంక్రాంతి, కనుము ప్రధానక అర్థం. ఇది సాంప్రదాయకమైన అర్థం. ఇక లౌకికంలో ఆండాడమ్మ రంగనాథుడిని చేరి భోగం అనుభవించింది అని, ఆమె స్వామిని చేరినందువల్ల అదే సంక్రాంతి అని, దానివల్ల పరమాత్మను కరుణించడం కరుము అంటే కటాక్షించడం కాబట్టి చూస్తాడని రెండవ పక్షంలో అర్థం చెప్పుకుంటాం. ఇక పూర్తిగా లౌకికంగా రచిస్తే సూర్య భగవానుడు మకర సంక్రమణలోకి రావటానికి ముందు ధనుష్ సంక్రమణంలో కావలసినంతటి మంచును భూమి మీద కురిపించి పంటకు సిద్ధంగా ఉన్నటువంటి పైరును అభివృద్ధి చేస్తాడని, భోగానికి కావలసిన సాధనాలు ఇచ్చేది కాబట్టి అది భోగి అని, తర్వాత పంట చేతికి వస్తుంది కాబట్టి సంక్రాంతి అని, భూమి మీద ఉన్నటువంటి పంట మన ఇంట్లో ఒక సంక్రమణం అది సంక్రాంతి. ఇక ఆ ఇంటికి వచ్చిన పంటను కనుము మనం కనులారా చూసుకొని ఓ 4 నెలల కష్టం లేదు 3 నెలల కష్టం 5 నెలల కష్టం మా ముందర సంపదగా మారింది ఇది కనుము అని క్రింద చెప్పుకుంటాం. సూర్య భగవానుడు రాశి నుంచి రాశిలోకి మారటం, మారే ముందు మారిన తర్వాత మారటంలో ఉన్న వైభవాన్ని చెప్పడం, ఇలా మనం భోగిని సంక్రాంతిని కనుమను 4 విధా శాస్త్రీయ వ్యాఖ్యానం ఉంది. మనకు ప్రధానమైంది కాలక్షేపం కాబట్టి సంగ్రహంగా భోగి, సంక్రాంతి, కనుము అనేదాన్ని సాంప్రదాయకంగా ఎలా భావించాలి, ఎలా అర్థం చేసుకోవాలి. ఎందుకంటే మన సంప్రదాయంలో పండుగ ఉత్సవం అంటే అర్థం ఉన్నతమైన సభం అంటే యాగము, అంటే దేవతా ఉద్దేశమైన ద్రవ్య త్యాగము యాగం అంటాం. పరమాత్మకు అర్పించడమే ఉత్సవం, అదే పండుగ. పండుగ అంటే పండుగ అనమాట. ఇప్పటిదాకా కాయ ఉంది, ఈనది పండయింది అన్నమాట. అంటే అర్హవాలు సిద్ధంగా వచ్చింది, పరమాత్మకు అర్పించడం, పరమాత్మను దర్శించడం, పరమాత్మ అనుభవించడం, ఇదే వాస్తవంగా పండుగ మన సంప్రదాయంలో. మనం 10 మందిని కలిసి కూర్చొని భోజనం చేయటం అనేది, అక్కడ భోజనం అంటే అర్థం ఇది కాదు, గుణానుభవమే, పరమాత్మ గుణానుభవం చేయటమే పండుగ. బహుశా వీరందరూ చేసి ఉంటారు అది పండుగ. ఇక్కడ
ఒక మూడు నాలుగు ప్రదేశాల్లో కొందరు అపేక్షిస్తే ఓ రెండు మూడు రోజులు తిరుప్పావు సారాన్ని వైభవాన్ని మనకు మోతీనగర్ శంకర మఠం ఒకటి ఉంది శృంగేరి వారిది, అలాగే గాంధీనగర్ లో అమ్మవారి దేవాలయం ఉంది. ఇలా మనకు చోట మూడు చోట్ల తిరుప్పావు వైభవాన్ని, సంప్రదాయ వైభవాన్ని, పురుషకార వైభవాన్ని అనుసంధానం చేసుకున్నాం. అలాగే మీకు అందరు చెప్పే ఉంటాను, నాగపూర్ లో కూడా వెళ్ళి చక్కర సన్మానం పొంది అక్కడ కూడా ఈ సన్మానం ధనుర్మాసంలో కావటం అనేది పరిపూర్ణంగా అమ్మవారి కటాక్షమే, అనుగ్రహమే అని నాగపూర్ సభలో కూడా వివరించాం. వారు ఆనందించారు, బాగుందండి ఈ ఆలోచన బాగుంది. మా దృష్టి మాకి మా దృష్టిలో ఇదేం తెలియదు, అద్భుతంగా చెప్పారు. అవును మరి అమ్మ దయ లేకుంటే ఇలాంటి ఏమి సంభవించవు కదా అని వాళ్ళు సంతోషించారు. ఏదైనా ఈ సంవత్సరం మనం అమ్మవారి కటాక్షాన్ని పరిపూర్ణంగా పొందాం, ఎప్పుడు ఇలాగే పొందుదాం. ఇక శ్రీభాష్యం మనం ద్వితీయ అధ్యాయంలో ప్రథమ పాదం ముగించుకున్నాం, రెండవ పాదం ప్రారంభించాలి. మనకు అస్పష్టతల లింగాతికరణం, స్పష్టతరం ఇలాంటివన్నీ చెప్పుకున్నాం. ద్వితీయాధ్యాయంలోని ద్వితీయ పాదంలో మొత్తం 8 అధికరణాలు ఉన్నాయి. రచనానుపత్యధికరణమని, మహద్యేద్యాధికరణమని, సముదాయాధికరణమని, ఉపలబ్ధ అధికరణమని, సర్వదా అనుపత్యధికరణమని, ఏకస్మిన్ అసంభవాధికరణమని, ప్రతిపత్తి అధికరణమని, ఉత్పత్తి అసంభవాధికరణమని, ఇలా మనకు ఎన్ని అధికరణాలు ఉన్నాయి. ద్వితీయ అధ్యాయంలోని తృతీయ పాదంలో ఒక 7 అధికరణాలు ఉన్నాయి. చతుర్థ పాదంలో ఒక 5 అధికరణాలు ఉన్నాయి. ఇలా 8, 7, 8 మొత్తం 23 అధికరణాలు మనం ముగించుకుంటే ద్వితీయ అధ్యాయం పూర్తవుతుంది. తర్వాత తృతీయ అధ్యాయం ప్రారంభిద్దాం. ఇప్పుడు ద్వితీయ అధ్యాయంలో మొదటి పాదం మనకు రచనానుపత్యధికరణం అని చెప్పుకుంటాం. ఇందులో మనం చాలా మేధావులం కాబట్టి ఎంత జరిగిందో, ఎంత జరగాలో మనకు పరిపూర్ణంగా మరచిపోయే ఉంటామన్న నమ్మకంతో భగవద్ రామానుజులు ఇంతవరకు ఏం జరిగిందో చెప్తున్నారు. ఉత్తం జగజ్జన్మాది కారణం పరబ్రహ్మేతి. ఇంతవరకు జగత్ జన్మ స్థితి లయములకు కారణం పరమాత్మ అనే విషయాన్ని ఇంతవరకు చెప్పాము. ఉక్తం అంటే చెప్పబడినది. తత్ర పరై ఉద్భావితాశ్చ దోషాః పరిహృతాః. పరమాత్మే జగజ్జన్మాది కారణము అని చెప్పితే పరపక్షం వారు కొన్ని దోషాలను ఎవరెత్తారు, అలా వాటిని పరిహరించాం అంటే సంగతి చెప్తున్నారు. ద్వితీయ అధ్యాయంలో రచనాను ఉపత్యకరణ మీకు చెప్పాలి. ద్వితీయ అధ్యాయం ద్వితీయ పాదం మనకు ఎలా దీన్ని ప్రారంభించడంలో సంగతి ఉంది అనే విషయాన్ని చెప్తున్నారు. పరమాత్మ జగజ్జన్మ స్థితిల ఎవరకు కారణము అని చెప్పాం. అలా చెప్పినప్పుడు పరపక్షం వారు ఉత్థాపన చేసిన లేపినటువంటి దోషాలను కూడా పరిహరించాము. మరి ఇప్పుడు ఏం చేస్తున్నారు అంటే, ఇగాని ఇప్పుడు స్వపక్ష రక్షణాయ. ఇంతవరకు పరపక్షాన్ని వారు చెప్పిన దోషాలు ఖండించాం, ఇప్పుడు మన పక్షాన్ని
దక్షించుకోవటానికి కోసమని పరపక్షాలను ప్రతిక్షేపం చేస్తున్నాం, ఖండిస్తున్నాం. పరపక్ష ఖండనానికి రెండు కారణాలు. ఒకటి, వారు చెప్పిన దోషాలను పరిహరించటం. రెండు, వారి పక్షాన్నే పరిహరించటం. మరి కావాలి కదా, అందువల్ల ఇంతవరకు ఆ భాగాన్ని చెప్పుకున్నాను. ఇప్పుడు ఈ ద్వితీయ అధ్యాయం ద్వితీయ భాగంలో పరపక్ష ప్రతిక్షేపం చేస్తున్నాం. ఇతర ఎందుకండి మీ పక్షం మీరు చెప్పరాదండే, ఇది మా సిద్ధాంతం అని చెప్పవచ్చు కదా. దాన్ని మానేసి ఎదుటి ఇలా చెప్పారు అది తప్పు అని దాన్ని ఖండించడం ఎందుకు? మీ సిద్ధాంతం ఏదో దాన్ని మీరు నిరూపించవచ్చు కదా. అది కాకుండా ఎదుటి వారి దోషణం పక్ష దోషాన్ని దూషణాన్ని ఎందుకు చేస్తున్నారు అనే ప్రశ్న వస్తుందని చెప్తున్నారు. ఇతర అలా ఒకవేళ చేయకున్నట్టయితే ఖచ్చిత మందసియ ఈ వాదాన్ని వింటున్నటువంటి కొందరు మందబుద్ధులు ఉంటారే, అలాంటి వారు తేషాం పక్షాణం నిత్యభాసమూరతాం అజానత, పరపక్షం వారు ప్రదర్శించిన యుక్తులను అవి యుక్తుల వంటివే కానీ యుక్తులు కావు అని తెలియక, యుక్తి ఆభాసం అంటారు, యుక్తి వేరు యుక్తి ఆభాసం వేరు. యుక్తి ఆభాసం ఉంటే యుక్తి వంటిది అని అర్థం, దానిలాగానే ఉంది అంటాం కదా, డూప్లికేట్ అన్నమాట. దాన్ని చూచిన మందబుద్ధుడు అదే వాస్తవం అనుకుంటే కష్టం కదా. అందులో ఉన్నది యుక్తి లాంటిదే కాని యుక్తి కాదు అన్న విషయం తెలియక యుక్త్యాభాసం అజానత ప్రామాణికత్వ శంకయ, పరులు చెప్పిన యుక్తమానమే అనే చిన్న అనుమానం కలుగుతుంది. పరపక్షాన్ని ఖండించకుంటే స్వపక్షాన్ని మాత్రమే స్థాపిస్తూ వెళితే అది ఇది విన్నటువంటి కొందరు మందబుద్ధులు, మరి అది కూడా బాగానే ఉంది కదా, వాళ్ళ సిద్ధాంతంలో హేతువులు బాగున్నాయి కదా, యుక్తులు చాలా బాగున్నాయి కదా, అవి కూడా యుక్తులే కదా. అయినప్పుడు దాన్ని మనం ఎందుకు ఆమోదించకూడదు, అవి వాస్తవాలే కదా అనే అనుమానం కలుగుతుంది. చాలా జాగ్రత్తగా వినాలి. కలగని కలిగితే ఏమవుతుంది అంటారేమో, వైదిక పక్షే కించిత్ శ్రద్ధా వైకల్యం జాయతే, ఇది ప్రధానం. ఎదుటివారు చెప్పేవి కూడా యుక్తులే కదా, అవి కూడా బాగున్నాయి కదా, మనం వాటిని కూడా ఆమోదించవచ్చు కదా అన్న భావన కలిగితే మనకు వైదిక పక్షంలో శ్రద్ధ తగ్గుతుంది, శ్రద్ధ పోతుంది కాదు. రామాజుల వారి ఒక్కొక్క పదం ఒక్కొక్క వాక్యం అద్భుతమైన అమృతం తేట ఊరుతుంటుంది. ఎంత గంభీరంగా ఎంత లోతుగా మనం ఎలా ప్రవర్తించాలో చెప్పే ఉత్తమ సుగుణాల రాశి మన రామంజల వారు. ఏంటి అంటే ఎదురుపక్షాన్ని బాగుంది అనుకున్నా నష్టం లేదు, కానీ మన పక్షం బాగలేదు అనుకోవటం మాత్రం ప్రమాదము. సిద్ధాంత పక్షంలో శ్రద్ధ వైకల్యం, ఇంత చక్కని మాట చెప్పారు రామోజీ గారు అంటే శ్రద్ధ కొంచెం తగ్గుతుంది.
పరపక్షం చెప్పేవి కూడా యుక్తిరే అన్న భావన కలిగితే సిద్ధాంతం మీద కాస్త తగ్గుతుంది. సిద్ధాంతాన్ని నమ్మరు అనటం లేదు, సిద్ధాంతాన్ని నమ్ముతారు, చెప్పుకుంటారు, కానీ అది కూడా బాగానే ఉంది కదా. వారు చెప్పింది కూడా బాగానే ఉంది కదా అనుకోవటం క్రమక్రమంగా సిద్ధాంతాన్ని దూరం చేయటమవుతుంది, అశ్రద్ధ చేయటమవుతుంది, సిద్ధాంతం మీద విశ్వాసం తగ్గుతుంది. ఇది ప్రమాదం. ఎదుటివారి పక్షాన్ని ఒప్పుకున్నా బాగలేదు కానీ స్వపక్షం బాగా లేదేమో అన్న అనుమాన ఛాయ కూడా పక్షం మీద పడకూడదు. ఇది శాస్త్ర మర్యాద. చాలా మందికి తెలియక శాస్త్రాన్ని, శాస్త్ర మర్యాదను, శాస్త్రంలోని లోతు విషయాలను మరో రకంగా మాట్లాడతారు. అది వాళ్ళ అజ్ఞానానికి మనం పరమాత్మకు నమస్కారం చేసి స్వామి వారి అజ్ఞానాన్ని తొలగించండి అని చెప్పాలి. మన ఊరు పేరు వద్దు. మన ఒకరు మేము కూడా శ్రీభాష్యం చెప్తున్నామండి అన్నారు. అంటే అయ్యా శ్రీభాష్యం ఏం చెప్తున్నారు అని అడిగాను. విభాగం అడగలేదు ఏం చెబుతున్నారు అని. అదేనండి, శ్రీభాష్యం అంటే అమ్మవారి వ్యాఖ్యానమే కదా, శ్రీ అంటే అమ్మే కదా, శ్రీభాష్యం అంటే అమ్మవారి వ్యాఖ్యానం, అమ్మవారి గుణాలే కదా చెప్పాము అంటున్నారు. అలా ఉంది పరిస్థితి. అసలు వాళ్ళకు శ్రీభాష్యంలో విషయం ఏమిటో, అది ఎవరు రాశారో, అందులో ఉన్న శాస్త్ర గరిమ ఏమిటో తెలియదు. మేం వారు చెప్తున్నామంటున్నారు, నవ్వాలి, ఏం చేస్తాం. అలాంటి వారు వస్తారని రామాంజుల వారి తాపత్రయం. పొరపాటున కూడా తన పక్షంలో మన సిద్ధాంతంలో శ్రద్ధ తగ్గకూడదు. పర్రుకి పెట్టిన యుక్తులను, పర్రు తిప్పిన దోషాలను మనం ఖండించకుంటే, పరపక్షాన్ని ఖండించకుంటే అది కూడా న్యాయంగానే ఉంది కదా, మరి దాన్ని కూడా ఆమోదించవచ్చు కదా అనే భావన కలిగితే సిద్ధాంతం మీద కొద్దిగా శ్రద్ధ తగ్గుతుంది. చాలు ప్రమాదం ఇది. శ్రద్ధ మొత్తం పోవడం కాదు, శాస్త్రం మీద, శాస్త్ర మర్యాద మీద ఏ కొంచెం నిర్లక్ష్యం, అశ్రద్ధ ఉన్నా, అన్యథాదాన్ని భావించినా అది ద్రోహం. శాస్త్రం చదవకున్నా బాధ లేదు కానీ, అధ్యయనం చేయకున్నా బాధ లేదు కానీ, ఆ ప్రయత్నం చేయకున్నా బాధ లేదు కానీ, పరపక్షం, పూర్వపక్షం సిద్ధాంతం కంటే అదే వాస్తవమేమో అనే చిన్న ఆలోచన క్రమక్రమంగా రామాను సిద్ధాంతం కనుమరుగు కావటానికి కారణమవుతుంది. అది రామాజుల వారి బాధ. అందుకే అంటున్నారు శ్రద్ధ వైకల్యం జాయతే. ఆ ఒక్క మాట వారి మనస్సులో ఉన్న తాపం, పరితాపం, అయ్యో ఇలా అవుతుందేమో, లోకులు అయిపోతారేమో, ఎక్కడ దాన్ని నమ్ముతారో, మన సిద్ధాంతాన్ని ఎక్కడ దూరం చేసుకుంటారో, జ్ఞానానికి దూరం అవుతారు, మోక్షానికి దూరం అవుతారు, పరమాత్మ అనుగ్రహానికి దూరం అవుతారు, సంసారంలో పడి మగ్గుతారు. అపారమైన దయ మన మీద స్వామి. పరపక్షాన్ని ఖండించకుంటే, పరపక్షం దోషాలను నిరక్షించకుంటే, అవి వాస్తవమే నమ్మకం కలిగితే, మనది వాస్తవం కాదేమో అనుకోకున్నా, అది కూడా వాస్తవమేమో అనుకున్నా కానీ ఇందులో శ్రద్ధ తగ్గిపోతుంది. ఇది ప్రమాదము. దేన్నైనా అయ్యా జాగ్రత్తగా వినండి, దేన్నైనా క్షమించొచ్చు కానీ సంప్రదాయాన్ని, శ్రద్ధ తగ్గటాన్ని
క్షమించకూడదు. ఇది క్రమక్రమంగా సంప్రదాయం అంతరించటానికి మార్గమవుతుంది. అది వారి తపన రామానుజుల వారికి. ఎదుటివాడు చూపిన అశ్రద్ధను ఉపేక్షిస్తే పూర్తిగా ఇది ఈ సిద్ధాంతాన్ని దూరం చేసుకున్న వాళ్ళు అవుతారు. అందువల్ల పొరపాటున కూడా కళలో కూడా ఆ పక్షాలు కూడా వాస్తవమేమో, అందులో కొన్ని సత్యాలు ఉన్నాయేమో అనే ఆలోచన వచ్చి బుద్ధిని మెదడును పాడు చేస్తుందేమో, ఎక్కడ ఈ శోధ సిద్ధాంతం దూరమవుతుందేమో అన్న తపనతో వారు శ్రద్ధ వైకల్యం జాయేదాపి అన్నారు. అత అందువల్ల పరపక్ష ప్రతిక్షేపాయ, ఇలా ఎదుటివారి పక్షాన్ని తిరస్కరించటానికి అనంతర పాదాహ ప్రవర్తతే, పాదాహ ప్రవర్తతే తరువాత పాదం ఉండే వరకు ఈ ద్వితీయ పాదం ఉండే ఇది ప్రవర్తిస్తుంది. తత్ర ప్రథమం కావచ్చు అంటే ఇందులో ఏ విషయాన్ని చెప్తున్నారో చెప్తున్నారు. తత్ర ప్రథమం తావత్ కాపిల మతం నిరస్యతే, కపిలుడు ప్రకృతి అంటాడు, మూల ప్రకృతి నామ సుఖ దుఃఖ మోహాత్మకం అంటారు. యజాహు సాంఖ్య, సాంఖ్యులు చెప్తారు మూల ప్రకృతి అంటే సుఖ దుఃఖ మోహాత్మకంగా ఉండేది అంటారు. ఎందుకంటే ప్రీతి అప్రీతి విషాదాత్మక, ప్రకాశ ప్రవృత్త నియమార్థ, అన్యోన్య ఐభవాశ్రయ వచన మిథున వృత్తయుష్ట గుణ. ఎంత అద్భుతంగా చెప్తారు సంఖ్యాధికారంటే, అక్కడ ప్రకృతి ఏం చేస్తుంది అంటే ప్రీతి అప్రీతి విషాదాత్మక చెబుతే అందులో కొన్ని మనకు ప్రీతిని కలిగిస్తాయి, మరికొన్ని అప్రీతిని కలిగిస్తాయి, ఇంకొన్ని విషాదాన్ని కలిగిస్తాయి. అప్రీతి వేరు విషాదం వేరు, ప్రీతి వేరు. ఒక వస్తువును చూడగానే ఆహా ఎంత బాగుంది అనిపిస్తుంది, ఇది ప్రీతి. కొన్ని వస్తువులు ఏదో ఉంది అంట, ఇది అంత నచ్చలేదు అన్నమాట, ఇది అప్రీతి. ఇంకో వస్తువు అమ్మ బాబోయ్ దాన్ని చూస్తేనే భయం అవుతున్నది, అబ్బో ఇది బాధ కలిగిస్తుంది అంట, అది విషాదం. ప్రకృతిలో ఈ మూడే ఉంటాయి. ఎంత అద్భుతంగా చెప్తున్నాడంటే విషయం కరెక్టే, కానీ అవన్నీ ప్రకృతి గుణాలని చెప్పినా ప్రకృతి సహజంగా ఆ గుణాలు కలిగి ఉండదు, కాబట్టి వాటిలో పరమాత్మ ఆ గుణాలను చేర్చాడు అనేది మన సిద్ధాంతం. ప్రకృతే కలిగి ఉన్నది అనేది వారి సిద్ధాంతం. ఇది ఇద్దరికి తేడా. ఏమైతేమి వారు చెప్తారు, ప్రకృతిలో మూడే ఉన్నాయి, ప్రీతి అప్రీతి విషాదము. ఇలా అందుకే సుఖ దుఃఖ మోహాత్మకము అనేటువంటిది ప్రకృతి అని చెప్తారు. అది ఏం చేస్తుందంటే ప్రకాశ ప్రవృత్తి నియమార్థ, మనకు ప్రకాశం కలిగిస్తుంది, ప్రవృత్తి కలిగిస్తుంది, వాటిని ఏమిస్తుంది అన్నమాట. అన్యోన్య ఐభవాశ్రయ జనన విజన వృత్త, ఒకదాన్ని ఒకటి కప్పిస్తూ చలికాలం వచ్చిందంటే మంచు అన్నిటినీ కప్పేస్తుంది, వేసవికాలం వస్తే ఎండ అన్నిటినీ కమ్మేస్తుంది, వర్షాకాలం వస్తే అటు ఎండ లేదు ఇటు మంచు లేదు అంతా వానే. ప్రకృతి అంటేనే ఘర్షణ, ఒకటి తన బలాన్ని చూపుతుంది మరొకటి తన బలాన్ని కోల్పోతుంది. బలహీనమైన వస్తువును బలీయమైన వస్తువు ఆక్రమించటమే ప్రకృతి. మనకు చెప్తాడు భాగవతంలో
ప్రకృతి. ప్రకృతి అంటే బలహీనమైన వస్తువును బలీయమైన వస్తువు ఆక్రమించటం ప్రకృతి లక్షణము. దాన్నే అభిభవం అంటారు, అంటే కప్పేస్తుంది అంటారు. ఎండ అన్నిటినీ కప్పేస్తుంది, వాన అలాగే కప్పేస్తుంది, మంచు అలాగే కప్పేస్తుంది. మన మనస్సులో దుఃఖం వచ్చిందంటే అంతవరకు ఉన్న ఆనందాలన్నీ కట్టుకుంటాయి. ఏదో గడిపాం, ఏముందండి, ఏం సుఖం ఉందండి, ఇంతకాలం అనుభవించాం, అన్ని బాధలే అంటాడు. ఆనందాలు లేవా, అనుభవించలేదా అంటే ఈ దుఃఖం వాటిని కట్టివేసింది. అదే ఒక మహా ఆనందం వచ్చింది అనుకోండి, ఓ పెద్ద ఉద్యోగం వచ్చింది, ఓహో ఆనందంగా ఎగురుతాడు. అందు సస్పెండ్ అయ్యాడు, అయ్యో నా పని ఏంటి, ప్రకారం ఇదేదో కాదు. ప్రకృతి అంటేనే బలీయమైనది బలహీనాన్ని ఆక్రమించటము. అన్యోన్య ఐభవ ఆశ్రయజన మిథున ఉత్తయ, ఒకదాన్ని ఒకటి ఆశ్రయించి కప్పిపుచ్చి పరస్పరం ప్రవృత్తిగా ఉంటాయవి. సత్వం అనేది లఘువుగా ఉంటుంది, సత్వగుణం లఘువు అది అంటే తేలిగ్గా ఉంటుంది, అది ప్రకాశకము, ఇష్టమైన దాన్ని ఉపస్తంభకం చేస్తుంది, కలిగిస్తుంది. ఇష్టాన్ని కలిగించేటువంటి చెలవైంది రజోగుణము. అలాగే గురువరణకమేవ తమ అన్నిటినీ కప్పిపుచ్చేది తమో గుణము. ప్రదీప అర్థతో వృత్తి, ప్రదీపం అనేది దీపం అనేది ఎలా అయితే అర్థాలను ప్రకాశింపజేస్తుందో, చీకటి ఎలా పదార్థాలను కప్పిపుస్తుందో తమో గుణం కప్పిపుస్తుంది, సత్వగుణం ప్రకాశింపచేస్తుంది, రజోగుణం ప్రవర్తింపచేస్తుంది అని మనకు వాటి గుణాలను సాంఖ్య కారికలో చెప్తాడు. మనకి ఇప్పుడు అవన్నీ అవసరం లేదు, అయినా కొద్దిగా చెప్పాలి కాబట్టి ఆ కారికను కొంచెం ఉదహరించి నేను చెప్పాము. ఇప్పుడు ఈ కపిల మతాన్ని పరపక్ష ప్రతిక్షేపాయ అనంతర పాద తరువాత ఈ పాదము ప్రవర్తతే ప్రవర్తిస్తుంది. తత్ర ప్రథమం తావత్ కాపిల మతం నిరస్యతే, మొదలు కపిలాచార్య మతాన్ని నిరసిస్తున్నారు. వైదిక అనుమతాత్ కార్యవాదాది అర్థ సంగ్రహేణ ఏతస్య సత్పక్ష నిక్షేప సంభావన ప్రమహేతుత్వ అతిరేకాత్. మళ్ళీ చెప్తున్నారు, ఎందుకు దాన్ని మనం ప్రతిక్షేపం చెయ్యాలి అంటే, వైదిక మతంలో మనకు సత్కార్యవాదము అని మనం చెప్పుకుంటాం కదా. ఈ సత్కార్యవాదంలో అంటే మనకు సదైవ సోమ్య ఇదమగ్ర ఆసీత్ అనేది ఒక సిద్ధాంతం. ఉన్నదే ఉన్నదే పుట్టినది, ఇదేంటి ఎలా పుడుతుంది అనేది ప్రశ్న మనం చెప్పుకున్నాం. ఈరోజు జ్ఞాపకం ఉండుంటుంది, ఉన్నది పుట్టడం ఏమిటి అంటే ఆ రూపంగా లేదు, ఆ ద్రవ్యం ఉన్నది. మనం ఈనాడు ఏ వస్తువును చూస్తున్నామో దానికి మూల కారణమైన ద్రవ్యం ఉన్నది, అంటే మట్టి ఉన్నది, మట్టి కుండగా మారింది. మట్టి లేకుంటే కుండ రాదు కదా, మట్టిని మనం సృష్టించామా లేదే? మట్టి ఉంటేనే కుండ వచ్చినది, అంటే కుండ ఆకారం లేదు, ఉపాదానం ఉన్నది, ద్రవ్యం ఉన్నది, పదార్థం లేదు అంటే ఆకారం లేదు. మృద్రవ్యం ఉన్నది, ఘట పదార్థం లేదు. ఆ మృద్రవ్యం పదార్థంగా మారటం సత్కార్యవాదం. ఇక వారు అసత్కార్యవాదం,
కుండ ఆకారం లేదు కాబట్టి, లేని కుండ ఆకారం పుట్టింది కాబట్టి, లేందే పుట్టింది అని అసత్కర్యవాదం వాళ్ళు చేస్తారు. అసలు లేనిది పుట్టే ప్రశ్న లేదు. ఆ కుండ యొక్క ఆకారం ఆ మట్టిలో ఉన్నది. అదే కుండను మీరు మట్టితో కాకుండా బట్టతో చేస్తారా? చేయగలరా? చేయరు కదా. చేస్తారా? చేయలేదే. మరి బంగారంతో చేయొచ్చు అవునా? అదే కుండను మనం బంగారంతో చేయొచ్చు, వెండితో చెయ్యొచ్చు, పత్తితో చేయలేమి. అంటే అందులో ఆకారం ఉండాలి. దాగి ఉన్నటువంటి ఆకారాన్ని తేవటం అనేటువంటిది, ఉన్నదే వచ్చినది దేంది రాలేదు అనేది మనకు సత్కార్యవాదంగా మనం చెప్పుకుంటాం. ఇదంతా ఇదివరకు మనకు అయింది. దాన్ని ఇప్పుడు సుందరంగా చెప్పుకున్నాం. ఈ రీతిలో మనకు వైదిక మత సత్కార్యవాద వాదాది అర్థ సంగ్రహణ ఏకస్య ప్రత్యక్ష నిక్షేప సంభావన భ్రమ హేతుత్వ అతిరేక, అది కూడా మంచిదేము, అది వాస్తవమేమో అనేటువంటి భ్రమ అనేది వస్తుంది కాబట్టి అలాంటి భ్రమ దానికి ఆస్కారం లేదు. హేతుత్వ అతిరేక అతివేవి మనకు భ్రమహేతువులు కాకూడదు. ఈ క్షతే నాశబ్దం దానికి ఉదాహరణ చెప్తున్నారు మనకు బ్రహ్మసూత్రంలో. మనం ఒకటి ఒకటిలో చెప్తున్నాం. ఐదోది నాలుగు సమన్వయాధికరణం అంటే అధాతో బ్రహ్మ జిజ్ఞాస జన్మాద్యత శాస్త్రయోనిత్వా తత్వ సమన్వయా అనే చతుసూత్రి అయిపోయినాక నాలుగోది ఈ క్షతే నాశబ్దం అని మనం తీసుకుంటాం. అందులో ఇత్యాదివి వైదిక వాక్యానాం అతత్పరత్వ మాత్రం ఉక్తం, అవి ఆ విషయాన్ని చెప్పటం లేదు. వైదిక వాక్యాలు చెప్పే విషయం అది కాదు అని మాత్రమే ఇంతవరకు చెప్పారు. అత్రైవ తత్పక్ష స్వరూప ప్రతిక్షేప, ఇక్కడ ఆ పక్షాన్ని తీసుకొని దాని స్వరూపాన్ని చెప్పి దాన్ని ఖండించడానికే అది మనం ఇక్కడ ఈ పాదంలో చేస్తాము. ఇది పునరుక్తి కాదు. అంటే ఈక్షతే నాశబ్దం అనే సూత్రాన్ని వివరించినప్పుడే ప్రకృతి కారణం కాదని చెప్పాం కదా. మళ్ళీ ఆ కపిలాసం తీసుకొని మళ్ళీ కాదని చెప్పిన దాన్ని ఎందుకు చెప్పాలి? ఇది పునరుక్తి కాదా అని అనుమానం కలుగుతుందని. అప్పుడు అసలు ఆ పక్ష స్వరూపము అది దానికి అర్థం అది కాదు అని మాత్రమే చెప్పాము. ఇప్పుడు ఆ మతాన్ని పరిపూర్ణంగా నిరసిస్తున్నాము. అందువల్ల అది ఇది అనేది పరస్పరం పునరుక్తి అనేటువంటిది కాదు. అక్కడ కేవలం పక్షాన్ని చూపాం, ఇక్కడ ఆ పక్షాన్ని ఖండిస్తున్నాను. దానికి వివరణం ఇంకా విషయ వివరణ ఇందులో ఉన్నది. అందువల్ల ఇది పునరుక్తి కాదు అనే విషయాన్ని మనకు చూపెట్టారు. ఏషాహి సాంఖ్యానాం దర్శన స్థితి, వారే చెప్తున్నారు సాంఖ్యం యొక్క దర్శన స్థితి ఇలా ఉంటుంది. మూల ప్రకృతి అవికృతి మహదాద్యా ప్రకృతి వికృతయ సప్త, షోడశ కక్ష వికార న ప్రకృతి నచ వికృతి పురుష. ఇది మనకు సాంఖ్యకారకం. ఇందులో చెప్తున్నాడు మూల ప్రకృతి అవికృతి. మూల ప్రకృతి అంటే ఏమిటి?
అంటే చెప్తాడు ఉపస్తంభనం అంటాడు, దాన్ని ధారణ అంటారు. చెప్తున్నారు అందులో మూల ప్రకృతి అంటే సుఖదుఃఖ మోహ మోహాత్మకాని, సుఖము దుఃఖము మోహము అనేటువంటి ఉండేవి. లాఘవ ప్రకాశ చలన ఉపస్తంభన గౌరవ ఆవరణ కార్యాణి. వారి మతంలో ప్రకృతి ఉపార్థాలు ఏం చేస్తాయంటే కొన్ని లాఘవంగా తేలిగ్గా ఉంటాయి, కొన్ని ప్రకాశించేటట్టుగా ఉంటాయి, కొన్ని కదిలేవిగా ఉంటాయి, కొన్ని ఉపస్తంభనం అంటే ధరించేవిగా ఉంటాయి. మనకు తర్వాత గౌరవం కొన్ని బరువుగా ఉంటాయి కదా. ఇలా గౌరవ తర్వాత ఆవరణ కొన్ని కప్పేస్తాయి. ఈ కార్యాలన్నీ అవి అత్యంత అతి ఇంద్రియాణి, ఇవి మన ఇంద్రియాలకు అందవు. కార్యక నిరూపణ వివేకాన్ని కేవలం ఆ పని ఎలా జరుగుతుందో అంతవరకే వివరిస్తుంది. అన్యూనాతిరేకాన్ని సమతాముపేతాన్ని సత్వరజస్తమాంసి, అవి ఎలాంటివి అంటే అన్యూనాతిరేకాన్ని ఎక్కువ తక్కువ కాకుండా సమానంగా ప్రవర్తించి. చెప్తున్నాడు సమతాముపేతాన్ని సమానంగా సమత్వాన్ని పొంది ఉన్న సత్వరజస్తమ గుణాలు ఉన్నాయే అవి అవే ద్రవ్యాలు. సాచ ఆ ప్రకృతి సత్వరజస్తమ సామ్య రూప, ఆ మూడు గుణాల యొక్క సామ్య రూపమే ప్రకృతిగా ఉంటుంది. ప్రకృతి రేఖ ఆ మూడు గుణాలు సమానంగా ఉండటం అనేది ఒకటి ప్రకృతి. స్వయం అచేతన అనేక చేతన భోగ అభవర్గార్థ నిత్య సర్వగత ప్రతిజ్ఞకృతి. చెప్తున్నారు ఇదే ప్రకృతి ఎలాంటిది అంటే చెప్తున్నాడు స్వయమేవ అచేతన, తాను అచేతనముగా ఉండి అనేక చేతన భోగాపవర్గార్థ, తాను అచేతనమే కాని ఎంతో మంది చేతనుల యొక్క భోగం కోసం ఉంటుంది. ప్రకృతి అనేది జీవుల భోగానికే ఉంటుంది. మనం ఒక పండు తిన్నామంటే ఏమర్థం? భోగమే అనుభవించాం. పండు ప్రకృతి, తిన్నవాడు జీవుడు కదా. సరి వచ్చేసింది దుప్పటి కప్పుకున్నాం అనుభవమే, ఆహా ఎక్కగా ఉందంటాం. వేడి బాగా వచ్చింది ఏసీ పెట్టుకున్నాం చల్లగల, ఆహా ఎంత బాగుంది అనుభవమే. ప్రకృతి గుణాలే, ప్రకృతిలోని వస్తువులే చేతనుడు అనుభవించటానికి ఏర్పడ్డవి, అనుభవింపచేస్తవి. మీకు ఇష్టం ఉన్నా లేకున్నా, ప్రవృత్తి ఉన్నా లేకున్నా, మనం ఈ గదిలో ఉన్నాం, ఇక్కడ పని చేసుకుంటున్నాం అనుకుందాం. పక్క ఇంట్లోను పక్కలోనో వంట చేస్తున్నారు, వాళ్ళు ఏమి వలాసన అందులో ఇచ్చారు, ఆ సువాసన గుమ్మన మన ముక్కుకు వచ్చి తాకుతాయి, ఆహా ఎంత బాగుందో అక్కడ అంటాం. మీరు పాఠం చెప్పుకుంటున్నారు, లేదు మాట్లాడుకుంటున్నారు, లేదు ఇంకేదో పని చేసుకుంటున్నారు. మీ ప్రమేయం లేకుండానే మీ నాసిక అక్కడున్న వాసనను స్వీకరిస్తుంది, అనుభవిస్తుంది. అలాగే కమ్మరి పాట వినొస్తుంది అంటే చెవులు వింటే ఎదురుగా అందం కనపడిచి కందులు చూస్తాయి, స్పర్శ పగిందియం తీసుకుంటుంది. ఇవన్నీ భోగాలే. ప్రకృతి అనేది
చేతనుడు అనుభవించటానికి ఉన్నటువంటి వస్తు సముదాయమే. అదే గుణ సముదాయము. బాగా వినాలి జాగ్రత్తగా, మనం అనుభవించేది గుణాలని. మెత్తగా ఉంది, గట్టిగా ఉంది, వేడిగా ఉంది, చల్లగా ఉంది అంటే ప్రీతి అప్రీతి, విషాదము బాధ ఆనందము, ఇవన్నీ అనుభవాలి. ఇలా పిల్లలని అనుభవం కోసం నిత్య సర్వగత ఎప్పుడు ఉండేది ఇది అంతటా ఉంటుంది. స్వగం మహాన్ అహంకార నకసజిత వికృతికి ఇది సహజంగా ఉండేటువంటి, దేనికి ఇది వికారం కాదు, దేనికి ప్రకృతి కూడా కాదు, అటు పరమ కారణమేవా. ఈ ప్రకృతే పరమ కారణము. మహదాద్యాహ తత్వికృతయ మహత్తు అహంకారం, ఇవన్నీ ఉన్నాయే, ఇవన్నీ ప్రకృతి యొక్క వికారాలు. అన్యేషాంచ ప్రకృతయ సప్త, వేరే వాటి కూతులు ఉన్నాయే అవి ఒక ఏడుగా చెప్పుకుంటాం. మహత్తు అహంకారము చెప్తున్నాడు, ఏదేమిటో. ఒకటి మహత్తు, రెండవది అహంకారము, మూడో చదువుతారు మాత్రము, తర్వాత అదే ప్రకృతి అంటాం మనకు. పశుధను మాత్రము, రూపతను మాత్రము, అసతను మాత్రము, గంధతను మాత్రం అంటే ఐదు తన్మాత్రములు. మహత్తత్వం అహంకారము అనేటువంటి ఏడున్నాయే ఇవి ప్రకృతులు. తత్ అహంకార త్రిధ, అహంకారం అనేది మూడు రకాలుగా ఉంటుంది. వైకారిక సైజత భూతాది, వైకారిక అంటే సాత్విక అహంకారము, తైజస అంటే రాజస అహంకారము, భూతాది తామస అహంకారము. అహంకారం అనేది మూడు రకాలు, సాత్వికము రాజసము తామసము. క్రమాత్ సాత్వికం రాజస తామస చెప్పారు వరుసగా, సాత్విక రజస్తము కూడా చెప్పారు. తత్ర వైకారిక సాత్విక చెప్తున్నాడు. వైకారికం అనేటువంటిది సాత్విక అహంకారము. ఇది ఇంద్రియాది, ఇంద్రియాల పుట్టుకకు ఇది మూల కారణము. అలాగే భూతాది తామసి, పంచభూతాల పుట్టడానికి తన్మాత్రం అంటున్నానే, తన్మాత్ర మూల కారణం అనేటువంటిది తామస అహంకారము. మహాభూత హేతువైనటువంటి ఉందే ఇది తన్మాత్రములకు హేతువు. తైజస రాజస ఉభయో అనుగ్రాహక, మనకు తైజస రాజస చెప్తానే సాత్విక అహంకారం చెప్తున్నాం, రాజస అహంకారం, ఈ రెండు కూడా రెంటికి అనుగ్రాహకమవుతాయి. ఎట్లా? ఆకాశాదీని పంచమహాభూతాలు. ఆకాశము వాయువు అగ్ని జలము భూమి అనేటువంటివి పంచభూతాలు. అలాగే శ్రోత్రము గ్రాణము రసన చెప్తానే ఇవి ఐదు కర్మేంద్రియాలు. ఇలా పంచ జ్ఞానేంద్రియాన్ని వాక్ పాణి పాద పాయ ఉపస్థ అనేటువంటి ఐదు కర్మేంద్రియాలు. చక్షు శ్రోత్ర ఎక్కువ గ్రాణం అనేటువంటివి జ్ఞానేంద్రియాలు ఐదు. వాక్ పాణి పాద పాయ ఉపస్థ అనేటువంటి కర్మే మరియు చెప్పుకున్నాం ఇవన్నీ అన్ని వివరిస్తున్నారు, జాగ్రత్తగా వినండి. వాగాదీని పంచకర్మేంద్రియాన్ని, మనస్సు అనేటువంటిది అది కేవల వికారం 16వది. ఇలా మనకు ఐదు మహాభూతములు, ఐదు కర్మేంద్రియములు, ఐదు జ్ఞానేంద్రియములు అధ్యయనయ్యాయి. మనస్సు 16వది, ఇది కేవల వికారాహ షోడశ. ఇలా 16 వికారాలు. పురుషత్తు దిక్పరిణామత్వేన నగ్రచిత్రపుతి నగ్రచిత్రపుతి. ఇక జీవుడు ఉన్నాడే వాళ్ళు ఏ మార్పు ఉండదు కాబట్టి పురుషుడు దేనికి ప్రకృతి కాదు, ఆ పురుషుడు దేనికి వికృతి కాడు.
పురుషుడు ప్రకృతి కాదు వికృతి కాదు తథైవ నిజర్మక మాత్ర అందుకే అంటున్నాడు పురుషుల్లో ఇలాంటి ధర్మాలు లేవు చైతన్యం మాత్రమే శరీరంగా ఉంటుంది అతను నిత్య నిష్క్రియ ఏ క్రియ చేయని వాడు సర్వగత శరీరం భిన్న అన్నిట్లో అందరిలో ఉంటాడు ఏ శరీరానికి ఆ శరీరం వేరువేరుగా జీవుడు ఉంటాడు నిర్వికారత్వ నిష్క్రియత్వ కర్తృత్వం భోక్తృత్వం చిన సంభవతి పురుషుడికి వికారము లేదు క్రియ లేదు కాబట్టి అతను కర్త కాడు అతను భోక్త కూడా కాదు ఇలా పురుషునికి కర్తృత్వం భోక్తృత్వం అనేటువంటిది కుదరదు ఏవం భూతేపి తత్వే ఇలా ఉంటే ఇల్లు మూఢ ప్రకృతి పురుష సన్నిధి మాత్రేన పురుషస్థ చైతన్యం ప్రకృతౌ అధ్యస్య ప్రకృతేస్య కర్తృత్వం ఇప్పటిక మనావివ వ్యపా కుసుమ కుసుమ అరుణి అరుణిమానం పురుష అధ్యస్య అహం కర్తా భోక్తేకి మన్యతే న్యాయంగా పురుషునికి ఏ కర్తృత్వం ఏ భోక్తృత్వం లేదు కానీ ప్రకృతి సాన్నిధ్యంలో ప్రకృతి పక్కనే ఉంటుంది కాబట్టి ప్రకృతి పురుష సన్నిధి మాత్రేనా ఆ రెండు దగ్గర దగ్గరగా ఉండటం వల్ల పురుష చైతన్యం ప్రకృత అధ్యాస్య పురుషుని యొక్క చైతన్యాన్ని ప్రకృతిలో అధ్యాసం చేసి అంటే ఆరోపించి ప్రకృతేశ కర్తృత్వం కర్తృత్వం అనేది ప్రకృతికి వస్తుంది అది కేవలం పురుషుడు దగ్గర ఉన్నందువల్ల ఇక్కడ ఉండేది దానిలో ఉంచి ప్రకృతిలో దాన్ని ఆరోపించి కర్తృత్వం అనేది ప్రకృతికే ఎలాగంటే స్ఫటిక మనాభివ జపాపుసమస్య అరణిమానం మనకు జపాపుసం నుండి దిశన పువ్వు అంటాం అది చాలా ఎర్రగా ఉంటుంది స్ఫటికమణి తెల్లగా ఉంటుంది కానీ స్ఫటికమణి పక్కన జపాకుసుమం పెడితే ఆ మణి కూడా ఎర్రగా కనపడుతుంది అంటే ఇక్కడున్న ఎరుపు అనేటువంటిది ఆ మణిలో ప్రతిఫలిస్తుంది ప్రతిఫలించి మణి ఎర్రగా కనపడుతుంది న్యాయంగా మణి ఎర్రగా ఉందా స్ఫటికమణి తెల్లగానే ఉంటుంది పక్కన జపాకుత్వం ఉంటే అది దాని ప్రతిఫలిస్తుంది అలాగే పక్కన ప్రకృతి పురుషుడు ఉన్నారు కాబట్టి ఇతరులో ఉన్నటువంటి ఈ చైతన్యాన్ని ప్రకృతిలో ఆరోపించి కర్తృత్వం అనేది ప్రకృతికి మనం చెప్పుకుంటున్నాము అహంకర్త అలా ప్రకృతిలో ఉండేటువంటి కర్తృత్వాన్ని పక్కన ఉన్నాడు కాబట్టి తాను తీసుకొని పురుషుడు నేనే కర్త అంటాడు వాస్తవంగా పురుషుడు కర్త కాదు కర్తృత్వం ప్రకృతిదే పక్కన ఉన్నాడు కాబట్టి శరీరంతో ఉన్నాడు కాబట్టి ఇవి రెండు ఒకటే ఆ శరీరంలో వచ్చేటువంటి వికారాలన్నీ నాకే వస్తున్నాయి మీరే అనుభవిస్తున్నాను అని భావనలో పడతాడు అందువల్ల నేనే కర్తను నేనే భోక్తను అని అనుకుంటాడు ఏవం అజ్ఞాన ఇలా వాస్తవం తెలియనందువల్ల మనకు భోగ తత్వజ్ఞాన అత్యాపవగ్రహ అప్పుడు మనం భోగం అనేది అజ్ఞానం వల్ల వస్తుంది తత్వజ్ఞానంతో ప్రకృతి వర్గానికి దూరంగా అవుతాం మోక్షం వస్తుంది తత్వజ్ఞానం లేనందువల్ల భోగము మనం ప్రకృతి అనుభవిస్తున్నాం అనుకుంటాం అసలు న్యాయంగా జీవుడికి ఏ అనుభవము లేదు ప్రకృతి ప్రకృతిని అనుభవిస్తుంది ఒక శరీరం
ఇంకో శరీరాన్ని అనుభవిస్తుంది కదా. మనం ఒక పండు తిన్నామంటే ఈ శరీరం తినేది ఆ శరీరం తినబడింది అంతే కదా. ఆలోచించండి, పండు కూడా శరీరమే కదా, నాశనం కదా. మనం ఓ పండు తిన్నాం, ఓ కాయ తిన్నాం, ఓ కూరగాయ తిన్నాం, పెరుపుకాయలు దంచి కారం తిన్నాం, పురుపు తిన్నాం, ఇదంతా ఆకారమే, అదంతా శరీరమే. ఆకారాన్ని ఈ ఆకారం తింటుంది, ప్రకృతే ప్రకృతిని అనుభవిస్తుంది. జీవుడికి ప్రకృతితో ఎలాంటి సంబంధము లేదు, కానీ దాని దగ్గర ఉండటాన్ని బట్టి అది ఇతరులో పాటించి నేనే అనుభవిస్తున్నాను. శరీరం చేసే ప్రతి పని నేనే చేస్తున్నాను. నోరు తింటుంది, నేను అనుభవిస్తున్నాను, ఆ ఎంత బాగుంది అనుకుంటాం. అజ్ఞానంతో భోగము, జ్ఞానంతో మోక్షము. ఈ సూత్రం గుర్తుంచుకోండి. భోగ మోక్షాలకు చెప్తున్నారు రామానుజుల వారు, అజ్ఞానం కారణం భోగానికి, తత్వజ్ఞానం కారణం మోక్షానికి. ఇలా ఏవం అజ్ఞానాద్ భోగ తత్వజ్ఞానాత్యాపవగ్గ తదేతత్ ప్రత్యక్ష అనుమాన ఆగమై సాధయంతి. ఇప్పుడు చెప్పినటువంటి ఈ విషయాలనే ప్రత్యక్షంతో అనుమానంతో ఆగమై శాస్త్రములతో సాధయంతి, మళ్ళీ వాటిని సాధిస్తున్నారు. తత్ర ప్రత్యక్షసిద్ధేషు పదార్థేషు నాతీవ వివాదం అస్తి కదా. ప్రత్యక్షము, అనుమానము, శాస్త్రము మూడు ఉన్నాయి. ఇందులో ప్రత్యక్షంగా తెలిసే వాటికి పెద్దగా చర్చతో అవసరం లేదు, చర్చ లేదు, ఆక్షేపం లేదు, అనుమానము లేదు. ప్రత్యక్షమే కనబడుతూనే ఉంది, పండు తీయగా ఉండును ప్రమాణం కావాలా? తెలుసుకో, నోట్లో తెలుసు, నోట్లేసుకో. తీయగా ఉంది, ఇది పిల్లగా ఉంది, ఇది మెత్తగా ఉంది, ఇది గట్టిగా ఉంది, ఇది ప్రత్యక్ష ఆధారం అవసరం. ప్రత్యక్ష ప్రమాణానికి అంతగా మనము శ్రమ అవసరం లేదు, వివాదం లేదు. ఆగమోపి కపిలాది సర్వజ్ఞ జ్ఞానమూలైతి సోపి ప్రథమే కాండే ప్రమాణ లక్షణే నిరస్తప్రాయ. మరి ఆగమం కూడా ఉంది కదా, ఆగమంలో కపిలాగమం ఉంది. ఇలా కపిలాగమము కూడా అది సర్వజ్ఞ జ్ఞానం కాబట్టి అది కూడా ప్రమాణమే కదా. సోపి ప్రథమే కాండే ప్రమాణ లక్షణే నిరస్తప్రాయ. ఆ విషయాన్ని మనం ప్రథమ కాండంలో ప్రమాణ లక్షణంలో దాన్ని నిరసించాము. ఇదం ప్రధానమేవ జగత్ కారణం ఇది అనుమానం. ఇప్పుడేం కావాలి, ప్రత్యక్షం అయిపోయింది, శాస్త్రం అయిపోయింది, ఇప్పుడు అనుమాన ప్రమాణం తీసుకుంటున్నాం. ఈ అనుమాన ప్రమాణంలో జగత్ కారణం అనేటువంటిది ప్రకృతి అని వారు అనుమానంతో సాధిస్తారు. తన్నిరసరైన తన్మతం సర్వం నిరస్తం భవతీతి. ఇప్పుడు ఆ అనుమానాన్ని, అనుమాన ప్రమాణాన్ని రచించినట్టయితే కపిల మతం పరిపూర్ణంగా రచించబడినట్టు అవుతుందని మనకు ఈ ప్రకరణంలో అనుమాన ప్రమాణంతో సాధించేటువంటి ప్రకృతిని నిరసిస్తున్నారు. తదేవ నిరస్యతే చేసే ఏవం వర్ణయంతి. ఇప్పుడు ఆ సాంఖ్యుడు ఇలా మాట్లాడతారు, ఈ విధంగా వాళ్ళు మనకు చెప్పుకుంటున్నారు. తే దైవం వర్ణయంతి కృష్ణస్తు జగత ఏకమూలత్వం అవశ్యం అభ్యుపగమనీయం. వారి వాదం ఒకటే, సమస్త జగత్తుకు మూలం ఒకటే ఉండాలి. 10-12 మూలాలు ఉండడానికి వీలు లేదు,
ఒకటిగానే ఒప్పుకోవాలి. సకల జగత్తుకు ఏకమూర్తం అనేది తప్పకుండా ఒప్పుకోవాలి. అనేకేభ్య కార్యోత్పత్తి అభ్యుపగమి, చాలా వాటి నుంచి కార్యం పుడుతుంది అని ఒప్పుకుంటే కారణ అనవస్థానం. అప్పుడు కారణాలు ఎందని చెప్పాలి? దానికి నియమం ఉండదు. కారణం ఏమైనా లేకుంటే అది మనకు అలాగే గందరగోళం అవుతుంది. అందువల్ల ఒకదాని వల్ల పుడుతుంది అంటే ఏ సమస్య ఉండదు. తత్పత్ సంతృప్త అవయవా స్వాంశభూతై షడ్భి పార్శ్వై పరస్పరం ప్రయుజ్యమానా అవయవ అవయవినం ఉత్పాదయంతి తేచ సంత్వాదయ స్వావయవై తథాభూతై ఉత్పాద్యంతే. ఎలా ఉంటుంది వీరి వాదము అంటే, దారముతో వస్త్రం తయారవుతుంది కదా, అంటే దారానికి ఆరు కోణాలు ఉంటాయి. పైభాగము, కింది భాగము, పక్క భాగము, కోణ భాగాలు. ప్రతి వస్తువుకు ఆరు కోణాలు ఉంటాయి. ఒక పేపర్ తీసుకుంటే పై భాగము, అడుగు భాగము, ఈ పక్క భాగము, ఆ పక్క భాగము, అలాగే ఈ కోణము, ఆ కోణము, ఇలా దానికి ఉన్నటువంటి అంశభూతమైనటువంటి ఆరు పదార్థాలతోటి ఆరు పక్కల నుంచి పరస్పరం అవన్నీ కలిసి ఒక అవయవిని అంటే ఒక వస్త్రాన్ని ఉత్పాదన చేస్తాయి. తేజ తంతువాదయ, ఆ తంతు తంతు కోణం ఇవన్నీ ఉన్నాయే, అవి తన అవయవాలతో అలా వస్తువును అవి ఉత్పాదన చేస్తున్నాయి. అవి కూడా తథాభూతై స్వావయవై తన అవయవాలతో పరమాణుభి అపి స్వచ్చితర పరణ పరిమాణములతోటి మనకు షడ్భి పార్శ్వై ఆరు పక్కలతో సంయుజ్యమానైదివ కలిసినట్టుగా మనకు ఉండి స్వకార్య ఉత్పాదకం అభ్యుపేతవ్యం. ఇలా ఆరు భాగాలు కలిసి ఒకటిగా ఏర్పడి ఒక కార్యాన్ని ఉత్పత్తి చేస్తున్నాయని ఒప్పుకోవాలి. అన్యథా ఒకవేళ అలా మీరు ఒప్పుకోకుంటే ప్రతిమ అనుపపత్తి, ప్రసిద్ధి అనేది నేను ఒక వస్తువు లావుగా కావాలి అంటే కుదరదు. మొదలే వస్తువు లావుగా ఉంటుందా? సన్నగా ఉన్న చాలా వస్తువులు కలిస్తే లావు తయారవుతుంది. మట్టి పొడి నీళ్లు పోసి ముద్ద చేస్తే పెద్ద ముద్ద అవుతుంది. ఆ ముద్దను మళ్ళీ విభాగం చేసి దానికి కోణాలు ఏర్పరిచి మధ్యన ఉదయం ఏర్పరిచి పైన కంఠం ఏర్పరిస్తే ఘటమవుతుంది. మళ్ళీ పై కంఠాన్ని తీసేసి ఈ ఉదరాన్ని తీసేసి రెండు భాగాలు చేస్తే కపాలమవుతుంది. వాటిని మరో నాలుగు భాగాలుగా ఖండిస్తే శకలం అవుతుంది. అంతే కదా, ఇలా మనం జాగ్రత్తగా తీసుకుంటే సన్నగా వస్తువులు పరస్పరం కలిసి లావు వస్తువు అవుతాయి. లావుగా ఉన్న పరస్పరం విడిపోయి సన్న వస్తువు అవుతుంది కదా. పాలుగా ఉన్నది చెప్తాను తర్కంలో, పాలు మనకు ద్రవంగా ఉన్నాయి, వాటిని వేడి చేసి ఆ ద్రవంలో కొంచెం చిక్కదనం చేస్తాం, మళ్ళీ అందులో చల్లబూసి దాన్ని గట్టిగా చేస్తాం. మన ప్రకృతి అలాంటిదే, ఉన్నదాన్ని ఉన్నట్టు అనుభవించాం. పరసగా ఉన్న పాలను చల్లబూసి పెరుగు చేసి గట్టిగా చేస్తాం. పోని ఆ పెరుగు పోసుకుంటామా? తక్కువ పోసుకుంటారు, మళ్ళా దాన్ని చిలికి చల్లగా చేస్తారు, అంటే పల్చగా చేస్తాడు. ఈ పల్చని తల్లి మళ్ళీ పాలలో వేస్తే గట్టి పెరిగవుతుంది. ఇప్పుడు ఏది కారణము? పాలు పెరుగైందా, పెరుగు పాలైందా? ఏం చెప్పాలి?
అవయవాల కలయికతోటి పెరిగవుతుంది, అవయవాల విడిపోవటంతో చల్లవుతుంది, అవయవాలు కలవక ముందు పాడవుతాయి అని చెప్పుకోవాలి కదా. అందువల్ల ఇలా మనకు ఈ బుద్ధిగా చూసుకుంటే పరమాణు యొక్క అంశాన్ని బట్టి తన అంశతో కలిసి అలా అలా ఉత్పత్తి అవుతుంది. అవి తన అంశాలతోటి ఒకప్పుడు కారణంగా ఉంటాయి, ఒకప్పుడు అవి కార్యముగా ఉంటాయి. అందువల్ల కారణ వ్యవస్థ అనేటువంటిది మనకు సిద్ధిస్తుంది. అలా సిద్ధించటానికి ఒకే ద్రవ్యము వివిధ విచిత్ర పరిణామ శక్తి ఇత్యుక్తం. ఒకే ద్రవ్యము వివిధమైన విచిత్రమైనటువంటి పరిణామ శక్తి కలది, స్వయం అప్రచిత స్వభావమేవ స్వరూపం. తన స్వరూపాన్ని తాను పోగొట్టుకోకుండానే మహదాది ఆకారంతో అనంత ఆశ్రయమవుతుంది. అప్పుడు అలాంటి కారణాన్ని ఆశ్రయించాలి. సత్య ఏకం కారణం గుణత్వయ సామ్య రూపం, అది ఒకటే కారణంగా ఉంటుంది. గుణత్వయంతో సామ్యంగా ఉంటే దాన్ని ప్రధానమని అంటాము. అలా ప్రధాన కారణం అని కల్పించడానికి హేతు మనకు కింద ఈ విధంగా చెప్తారు. దానికి హేతువులు నేను చెప్తాను. మనకి ఈరోజు సమయం అయిపోయింది కాబట్టి ఇక్కడ దీన్ని సుసంపన్నం చేసుకుని తర్వాత ఈ కారణాలను ఈ సాంఖ్యవాదాన్ని మనం ముందరికి వెళ్ళి దాన్ని నిరూపించుకొని తర్వాత మనం దాన్ని పయోంబు వచ్చేతరత్రాపి ఇత్యాది సూత్రాలతోటి దాన్ని ఖండించుకుంటూ వస్తాం. ప్రకృతి తనకు తానుగా సృష్టించుకునేటువంటిది కుదరదు అనే భావాన్ని మనం తర్వాత ముందు ముందు చెప్పుకుంటాం. ఇలా మనం మధ్యన ఒక మాసం ఒక 30 రోజులు విరామం తర్వాత మీ భాషలో బ్రేక్ అంటాం, ఆ చిన్న బ్రేక్ తర్వాత పెద్ద బ్రేక్ అనుకోండి, తర్వాత మళ్ళీ శ్రీభాష్యం ప్రారంభించాం. ఇలా కొనసాగుతుంది. మనకు ఒక 100 రోజులు అని అనుకుంటున్నాం. 100 రోజుల్లో దీన్ని పూర్తి చేయాలి అని సంకల్పించుకున్నాం. తర్వాత రామాజు వారి కృప ఎలా ఉంటే అలా జరుగుతుంది. మనం కేవలం నిమిత్తం అవుతున్నాం. ప్రయత్నం చేయించేవాడు పరమాత్మే, కార్య సాఫల్యం కలిగించేవాడు పరమాత్మే, అనుభవింపజేసేవాడు పరమాత్మే, అనుభవం పరమాత్మే. మనం చెప్పినట్టుగా గీతలో నిమిత్త మాత్రం భవ అని, మనం నిమిత్త మాత్రం అవుదాం, ప్రవర్తిద్దాం. జాగ్రత్తగా వినండి. ప్రకృతి వాదం ఇదంతా వింటుంటాము, నిజమే కదా, బాగుంది కదా, ఇందులో తప్పే ఉంది, అదే కారణం కదా. ఇలాంటి భావాలు వస్తాయని అమరు ముందు చెప్తున్నారు. ఇవన్నీ యుక్తులు లాంటివి కానీ యుక్తులు కావు. అసలు యుక్తులు మీరు చెబుతామో ముందు వారు చెప్తారు. శ్రద్ధగా వినండి. మళ్ళీ ఇది వసం సాధ్యతం. శేషోవా సైన్యనాథోవా శ్రీపతి సాప్తికై ఇతర్యాయ మహాప్రాజ్ఞై భాష్యకారాయ మంగళం తులామూలావతీర్ణాయ తోషితాఖిల సూరయై సౌమ్యజామాతృమునయే శేషాంశాయాస్తు మంగళం. మంగళాశాసనపరై మదాచార్యపురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం. కన్యాభరణి సంజాతం వాసూలకులభూషణం శ్రీరంగార్య గురో పుత్రం షఠగోపమహం భజే అస్మత్ గురుభ్యో నమః. జయ శ్రీమన్నారాయణ.